근데 시계가 안 가는데? 뭐지? 아, 진짜 시계 소리가 안 나는데. 기다려봐. 뒤집어 볼게. 뭐야? 최선을 다할 필요 없고 안전하게. 이게 누가 잘라놓은 거야? 오, 야, 이거 뭐야? 이거 거즈나 뭐 이런 거 빼는 거 아니야? 아, 용품이 그대로 있구나. 아니, 용품이잖아. 일단 이게 무너져 내릴 수도 있을 것 같은데. 아이씨, 위험하네. 소리 잠깐. 여기가 황토방이구나. 매주방 뒤에 또 있어. 소리 부른다. 가면 안 돼. 택시인가? 가면 안 돼. 지금 안전 대책이 하나도 안 돼 있어. 나 지금 부적도 없고 십자가도 없고 미디건 공알 2개밖에 없는데 이 2개도 지금 내 게 아니라서. 여기 근처에 있는데. 아, 그러네. 여기서 소리 나네. 어디서 부르는 거야? 어디야? 누구야? 야, 어차피 니네들 매주방, 으아! 곱등이다, 씨. 어차피 매주방에는, 다 필요 없어. 어디야? 소리 내봐. 어디야? 오줌마리 뒤지겠네. 아니, 이게, 내가, 온다, 와, 그냥. 닭살도다. 내가 본 게 사실이면, 이거는 좀 위험하지 않을까? 그지? 지금 내가 2개를 봤는데, 내 뒤에 있는 거 하나랑, 이런데 여기 곰팡이 냄새가 좀 심하네. 발소리. 임마! 소리 내지 마, 죽여버리겠. 뭐야, 이거 여자 소리 나나? 앵앵이 걸려? 새끼 따라오지 마, 죽는 수가 있어요. 자, 당신이 어디 있는지 소리 내줄 수 있어요? 소리를 내줄 수 있어요?
시계 있다. 시계 초침 돌아가는 소리가 왜 들리지? 아까 전에 똑같은 데야. 저쪽에서 계속 소리내. 그래, 뭐 대충 알 것 같아. 양쪽 끝이야. 저쪽 끝하고 이쪽 끝이야. 근데 둘이 화합은 안 하네. 둘이 합치진 않아. 스노우는 저기 끝에 해봐야겠다. 혹시 모르니까. 안녕하세요. 얼굴 한번 보여주세요. 뒤에 소리. 뒤에서 보시려고? 그러네. 소리. 아이고, 가까이 온다. 아이고. 야, 소리랑 같이 들려. 일단 가보자. 이쪽 한번 열어볼게요. 느낌이 상당히 안 좋다. 좀 한번 열어보자. 시계가 있네. 소리. 뭐야? 초침이 없는데? 아니, 발로 열었어, 발로. 이렇게 하고. 근데 초침이 여기 시계바, 속았다. 초침 소리 안 난다, 봐봐. 지금 초침이 안 움직여. 근데 초침 소리가, 그 귀신은 시계 초 소리를 낼 수 있대. 째깍, 이런 거. 저쪽 가보자. 그래. 가보자, 저쪽으로. 일단 가는데, 잘 봐. 저쪽. 난 개인적으로 자기장이 싫어, 진짜. 왜냐면 너 어른들 물품이잖아. 그 어른들 물품에 귀신이 들렸다 안 들렸다 뭐 그런 얘기하는 것도 좀 웃겨. 물론 내가 많이 써먹었지만 근데 자개장 자체가 그 어르신들 그러니까 내가 소중히 갖고 왔던 건데 그걸 가지고 근데 자개장이 있어.
이런 상놈의 귀신 새끼들은 꼭 어르신들 물건에 붙어가지고 감내나 배날을 한 적은 없고 그냥 거기서 뭐 하는 거야. 진짜. 여자 소리는 왜 나는 거야? 어? 야! 왜 나는 거야? 뭐? 어디서 말 대답해. 움직이지 마. 미안하니까. 움직이지 말라고 얘기했어. 야, 너희들 미안해. 나 진짜 미안해. 화 안 낼게. 야? 들었어? 잠깐만. 아니, 나한테, 야! 이 목소리. 야! 안 들렸어? 존나 크게 나오는데? 아니야. 들렸어. 내가 좀, 아니, 나 지금 닭살 돋아가지고. 저기서, 야! 이러는데, 귀여워. 아니야. 저긴 진짜 찐텐 있어. 진짜. 잠깐만. 한 번 더 가보자. 이거 느낌 하나 안 좋네. 분명히 생기로 들었는데. 야하신 분? 아니, 야한 사람 말고, 야한 사람. 야하신 분 말고, 야라고 하신 분. 야하신 분. 쿵 하신 분. 야하신 분은 잠깐 계세요. 쿵 하신 분. 내 맘도 심쿵. 무섭네. 누구야? 야, 누가 쿵 했어? 나와. 무섭다. 여기 내가 어디서 난 소리? 여기 장비 들이대봐야 찐텐이야. 진짜로. 이건 장비 들이대봐야 찐텐이라서 이 답사는 여기까지 해도 될 것 같아. 이거 나온다 이거 진짜. 내가 저쪽 못 가게 하는 거구나. 내가 가려다가 지금 이쪽으로 빠졌잖아. 이게 홀리는 거야. 콩수 오래간만에 들으니까 존나 쫀득쫀득하네. 갈 거야. 한 번 더 콩소리 내줘. 근데 여기 자꾸 뭐 움직인다. 자꾸
움직여. 뭐가 움직여, 씨. 그만 움직여. 죽여. 진짜, 씨. 야, 동작, 이 새끼야. 늘려면 한 번. 아, 형아들, 이거 어떻게 설명해? 형아들 생각은 어때? 지금 여기가 그냥 단순 보건소잖아. 버려진 지 좀 된 거 같아. 발소리. 이 옆에. 이거랑 연관이 있는 것 같아. 저 방지랑. 그러니까 여기가 누가 여기서 지냈어. 그지? 나한테 야하신 분. 여기서 누군가 지냈어. 지낸 게 확실해. 근데 이게 어떻게 된 걸까? 여기에 누가 있는 걸까? 골드박스를 여기서 한번 돌려본다. 아니, 폐업하고 누군가 여기서 더 지냈어. 폐업하고. 누군지 모르겠는데. 기독교야. 자기도 무섭겠지. 안녕하세요. 저 윤시원입니다. 안녕하세요. 예, 근처에 누구 계십니까? 이세상? 자, 알겠습니다. 여기가 당신들의 집인가요? 지금 제 뒤에 계시는 분은 누군가요? 그러니까 저도 재민이 목소리였는데. 재민이니? 아, 형아들 단어 빼려면 진짜 오래 걸린다. 얘네들 뭔 얘기하는 거야. 이건 화를 내야 돼. 좀 불편할 수 있지만 제가 좀 화를 좀 내볼게요. 얘! 어디에 있는 거야? 시원이가 걱정하잖아. 빨리 대답 안 해, 이 개X라? 아, 얘들 다 갑자기 그 단어가 다 없어졌네. 뜨동. 고막이 단어가. 어디 갔니? 얘들아? 미안해. 놀랐나 보네. 아, 씨, 깜짝 놀랐잖아, 이 거지 같은 새끼야. 이거 왜 부리부리 떨면서.
여기 있었구나. 야, 너 여기 있니? 닭살 장난 아니네. 아, 이 방이 찐텐 방이구나. 뭐야? 누구야? 난가? 나네. 시계 소리. 근데 시계가 안 가는데? 뭐지? 아, 진짜 시계 소리가 안 나는데. 기다려봐. 뒤집어 볼게. 시계보다 안 가는데. 뭐야? 아이, 뭐야. 물소리일 수도 있지. 근데 물, 비 안 하는데, 여기. 비 안 하네. 아, 진짜로. 물소리 나기도 했어. 아, 근데 너무 정확하지 않았나? 똑딱똑딱 소리가? 아니, 근데 일단, 몰라. 나도 의심이 돼가지고. 근데, 저거 시계 소리가 너무 크게 들리긴 했어, 사실상, 그지? 계속 들렸잖아. 핸드폰에 들렸다는 건 굉장히 크게 들렸다는 거거든? 아, 시계방에서 유독 크게 들린 건 맞아. 왜냐면은 그 옆에 시계방에서는 안 들렸으니까. 그러니까 마치 난 처음에 저게 이렇게 걸려가지고 초침이 이렇게 안 움직일 때 있잖아. 그럴 때 소리하고 좀 비슷해가지고 혹시 몰라가지고 초침 안 움직인다 하고 그 건전지를 뺀 건데 소리가 나가지고 좀 뭔가 갑자기 오싹한 게 계속 쭉 올라오더라고.